హాయ్! ఐయామ్ మిస్టర్ నోబడీ. ఈరోజు మనం డిస్కస్ చేయబోతున్న మూవీ పేరు 'బా బా బా'. ఇదొక మలయాళం మూవీ. ప్రస్తుతానికి థియేటర్స్‌లో రన్ అవుతా ఉంది. దీంట్లో మెయిన్ స్టార్ కాస్ట్ వచ్చి దిలీప్ అండ్ వినీత్ శ్రీనివాసన్. దీంట్లో సూపర్ స్టార్ మోహన్ లాల్ ఒక ఎక్స్‌టెండెడ్ క్యామియో రోల్ ప్లే చేశాడు. ఇక స్టోరీ విషయానికొస్తే ఇది ఫుల్ లెంగ్త్ యాక్షన్ కామెడీ మూవీ. దిలీప్ ట్రేడ్ మార్క్ అయిన ఫుల్ మసాలా ఎంటర్‌టైన్‌మెంట్ దీంట్లో ఉంటుంది. సినిమా అంతా ఒక ఎత్తు అండ్ మోహన్ లాల్, దిలీప్ కాంబోలో జరిగే సన్నివేశాలు ఒక ఎత్తు. ప్రస్తుతానికి ఇది మలయాళంలో అవైలబుల్ ఉంది నియరెస్ట్ థియేటర్స్‌లో. కానీ ఇది తెలుగులో డబ్ చేసి రిలీజ్ చేస్తారని అయితే నేనైతే అనుకోవట్లేదు. ఒకవేళ ఓటీటీలో గిన తెలుగు డబ్డ్ వెర్షన్ అయితే గిన ఒకసారి చూడొచ్చు. వన్ టైమ్ వాచ్. నేను మీకొక సినిమా చూడమని చెప్పడానికి, చూడొద్దని చెప్పడానికి ఐ యామ్ నోబడీ. మీ ఇష్టం. మీకిష్టమైతే చూడండి, లేదంటే లేదు. ఇది నా చిన్న రివ్యూ. నోబడీస్ రివ్యూ. థాంక్ యూ.